이번 산불이 3.6km 떨어진 해안가 펜션 단지를 덮치는 데 걸린 시간은 불과 30분이었습니다. 순식간에 폐허로 변해버린 현장을 강경모 기자가 돌아봤습니다. 산불이 지나간 해변 일대 펜션 단지. 주말만 해도 나들이 객들로 북적였건만 이젠 모두 타버려 앙상한 뼈대만 남았습니다. 곳곳에 널브러진 잔해는 화마의 위력을 실감케 합니다. 마치 폭격을 맞은 듯 전쟁터를 연상케 합니다. 내 가족이 단란하게 살던 집도 송두리째 사라졌습니다. 아이들 물건이라도 건져볼까 했건만 모두 타버려 건질 게 없습니다. 가족들에겐 걱정할 거 없다고 의연한 척했지만 처참한 현장 앞에선 끝내 눈물이 터집니다. 우리 집도 없고 그래 그러니까 간다는 얘기가 엄마 그러면은 집에 불 탔으면 내가 좋아하는 인형이랑 장난감들도 다 타고 그럼 이제 없는 거야. 그렇고 엄마 나 옷이 이거 한 개밖에 없어. 잘 때는 잠옷은 뭐 입고 자지. 화마가 휩쓸고 간 차량은 뼈대만 앙상하게 남았는데요. 바퀴도 그대로 녹아버렸습니다. 난곡동 야산에서 시작된 산불은 태풍급 강풍을 타고 빠르게 번졌습니다. 불과 30분 만에 3.6km 떨어진 펜션 단지를 덮쳤고 해안가와 경포호까지 확산됐습니다. 송진을 잔뜩 머금은 소나무 군락지 역시 피해가 컸습니다. 곳곳이 검게 탔고 바로 옆 마을은 폐허가 됐습니다. 마을에서 가장 큰 아름드리 소나무도 산불 위력에 허리가 90도로 꺾였습니다. 산불로 펜션 건물 5동을 모두 잃은 주민. 코로나의 긴 터널을 벗어났다는 희망도 잠시 한순간에 모든 게 끝나버렸다며 허탈해합니다. 3년 어떻게든 버텨본다고 대출도 받아보고 이것저것 해서 다 버텨봤는데 이게 이렇게 되니까 머리도 비어있고 아무 생각도 없어요. 산불은 꺼졌지만 화마로 모든 것을 잃은 주민들에게 깊은 상처를 남겼습니다. 채널A 뉴스 강경모입니다.